這恁多年來，韓國料理透過蓋有系統个推廣，在國際上緊來緊有名仔。在朝鮮舊社會時期，窮苦人食个手工釀个米酒，今下地位也無共樣仔喲，變做康健時尚个飲料，也變做農產價值个典範之一。共下來看下先。金愛貴摎一箱一箱个米酒搬到車仔項，準備送到附近个餐廳。佢本來係南韓个傳統米酒，韓國人摎佢喊做韓國麥酒，也有隻當現代名仔，安做馬吉里酒。 40년 넘었습니다. 40년 넘었고, 어렸을 때부터 했지. 佢供米酒做仔歸生人，南韓摎臺灣共樣有歷史當久个水稻文明，穀物係韓國主要个飲食文化。早到兼加2000零年前个韓國三國時代，就開始手工供米酒。頭擺本來係農民無閒一日過後愛食个酒。 像馬格利這種東西是米酒嘛，那台灣也有米酒。那在韓國這種米酒呢，它是最基層的農田種田的啦，或者蓋房子勞工，這種最基層的他們做。 예, 일단 사입을 이제 주모하고, 주모로 술애미라 한, 그야말로 술애미하고, 저 입국하고, 하루밤 발효가 되면 또 2단 사입이 들어갑니다. 쌀하고 또 물하고 또 첨가를 해가지고 2단 사입을 하고 또 발효가 되면 臺灣个米酒係蒸餾酒，南韓个米酒係在蒸熟个糯米、硬米、麵粉裡肚加入酵母同水，放佢發酵出來个，乜安做醅酒。佢酒个黏度正6到7度，摎麥酒差毋多，毋算係黏酒，煞有豐富个食物纖維，同對身體好个乳酸菌，食起來又醇又香。 경쟁력은 뭐, 우리는 뭐 판매로 많이, 지역에만 판매를 하기 때문에, 막 그 사람, 큰 공장하고 내하고는 신경을 안 씁니다. 신경 쓸 필요도 없고, 나는 내 나름대로 이제 만들어가지고 팔고. 在南韓有當多米酒大廠，毋過分在地人食在地米酒，乜毋驚大酒廠个競爭，還較有在地生產、在地賣个意義。金愛貴个焗酒廠就在慶尚南道个靖州市郊，用个單單賣在地个靖州米。 아, 산청 진주. 산청 이제 메뚜기 쌀하고 진주 쌀하고. 上早韓國人係在食海產煎餅、傍泡菜時節食馬吉里酒，恁多年來開始認為係康健个飲品，受到韓國後生人同外國人个歡迎。跈等韓國美食料理傳出去，變做時尚个其中一項飲料。 那現在韓國本身呢，就是把這種美食啊，想推廣到全世界去。那韓國以前呢，它是用運動來推廣全世界，讓全世界認識他們。拍了這個大長今之後呢，他發現說，我們可以用美食，也可以攻佔全世界，所以他把石鍋拌飯啊，或者炒年糕啊、馬格利。 뭐 이것저것 해보고 하다가 이게 제일 좋다 싶어서 이제 해본 거지. 해보니까 이게 또 평생 직업이 됐고. 南韓米酒日漸日對傳統个形象轉型，對準康健同時尚个市場，乜將出產忒多个米，有了農產價值个新出路。